హలో ఫ్రెండ్స్, అందరికీ నమస్తే. ఈ వీడియోలో మనం నవంబర్ డిసెంబర్ నెలల్లో, అంతేకాక ఫ్రెండ్స్ డిసెంబర్ జనవరి నెలలో టమోటా రేట్లు ఎలా ఉంటాయి, అంతేకాక మనకి రాబోయే రోజుల్లో టమోటా రేట్లు పెరిగే అవకాశం ఉంటుందా, లేదా ఇలానే ఉంటాయి, లేదంటే ఇంకా తగ్గే అవకాశం ఉంటుందా, అంతేకాక స్టాక్ ఏ రాష్ట్రాల్లో ఉంది, అది తగ్గితే కాక మనకైతే రేట్లు పెరగవా, ఇప్పుడైతే మనకైతే ఈరోజైతే చాలా భారీగా టమోటా స్టాక్ అయితే తగ్గడం జరిగింది. ఇటువంటి విషయాలు అయితే మనం అయితే తెలుసుకుందాం ఫ్రెండ్స్. అంతకుముందు మన ఛానల్ కనుక సబ్స్క్రైబ్ చేసుకోకుంటే ప్లీజ్ సబ్స్క్రైబ్ అవ్వ ఛానల్. పక్కనే వచ్చిన బెల్ ఐకాన్ని కూడా క్లిక్ చేసుకోండి. అప్పుడైతే మీకు మన ఛానల్ నుంచి ఏ నోటిఫికేషన్ వచ్చినా కూడా మీకైతే SMS ద్వారా అయితే మీకైతే వస్తుంది ఫ్రెండ్స్. మనమైతే లెట్ గెట్ స్టార్ట్ అవర్ వీడియో. ఫ్రెండ్స్, మనకి నవంబర్ డిసెంబర్ నెలలో టమోటా రేట్లు ఎలా ఉంటాయి అనేది ఫ్రెండ్స్ మనకైతే నార్త్ కాయ మీద, మనకి లోకల్ కాయ మీద ఆధారపడి అయితే ఉంటుంది ఫ్రెండ్స్. మనకైతే లోకల్ కాయ అయితే చాలా వరకు అయితే మన వాళ్ళైతే నెగ్లెక్ట్ చేయడం అయితే జరిగింది. అందుకని ఈరోజు అయితే చాలా వరకు తక్కువ అయితే టమోటా స్టాక్ అయితే రావడం జరిగింది. బట్ మనకి రేట్లు పెరిగితే మళ్ళీ టమోటా స్టాక్ అయితే పెరిగే అవకాశం ఉంటుంది. ఇలా జరగకుండా మనకైతే టమోటా స్టాక్ అయిపోయేంత వరకు రేట్లు పెరిగే అవకాశం అయితే ఉండదు. మనమైతే రైతులకైతే నిజమే చెప్పాలి ఫ్రెండ్స్. ఈ వీడియో చూసి వాళ్ళు ఆనందపడినా కూడా మళ్ళీ వాళ్ళు రేట్లు రాకుంటే చాలా వరకు బాధపడే అవకాశం ఉంటుంది. దానికి మన ఛానలే ప్రథమ కారణం అవుతుంది. అందుకని మనమైతే నిజాలే మాట్లాడుకుందాం ఫ్రెండ్స్. మనమైతే ఫ్రెండ్స్ ఈ నార్త్లో కాయ అయిపోయేంత వరకు మనకైతే టమోటా స్టాక్ అయితే ఇంక్రీజ్ అయ్యే అవకాశం అయితే ఉండదు. ఎందుకంటే మనకి అక్కడ నుండి ఇక్కడికి మళ్ళీ వస్తుంది ఫ్రెండ్స్ టమోటా స్టాకు. అలా రాకున్నంత వరకు మనకైతే టమోటా రేట్లు అయితే బాగానే ఉండవచ్చు. బట్ మనకైతే 500, 600, 400 అట్లా పెరిగే అవకాశం అయితే ఉండదు. ఎందుకంటే మనకి దగ్గరలో వాన సూచనలు కూడా లేవు కాబట్టి వాళ్ళకైతే కాయ అయితే చాలా వరకు ఉంది. ఇప్పుడు అక్కడ ఛత్తీస్గఢ్, శివపురి, అంతేకాక మనకి మహారాష్ట్ర, ఢిల్లీ సైడ్ కొద్దిగా ఉంది, అంతేకాక మధ్యప్రదేశ్లో ఉంది టమోటా స్టాక్. ఇదంతా అయిపోయే వరకు అయితే మనకు టమోటా స్టాక్ అయితే పెరుగుతుంది, అక్కడే ఉంటుంది ఫ్రెండ్స్. అందుకని మనకైతే అక్కడ చేట్లు అయితే ఇక్కడికి రారు. అందుకని మనకైతే టమోటా స్టాక్ అయితే ఇంక్రీజింగ్లోనే ఉంది. అంతేకాక మనకి లోకల్కాయ అయితే ఫ్రెండ్స్ మనకి లోకల్కాయ కూడా చాలా వరకు చాలా మోతాదులోనే ఉంది వచ్చేది. కానీ బట్ అయితే ఇప్పుడైతే నెగ్లెక్ట్ చేసేసారు ఫ్రెండ్స్, టమోటా స్టాక్ అయితే రాదని. బట్ అక్కడ వచ్చేవి కూడా మనకైతే 2-3 కటింగ్లోనే అయిపోయే అవకాశం అయితే ఉంటుంది. అందుకని మనకైతే టమోటా స్టాక్ అయితే అప్పుడు ఇంకా కొంచెం తక్కువే ఉండొచ్చు. అందుకని మీరైతే కొద్దిగా జాగ్రత్తగా అయితే చూసుకోండి టమోటాని. బట్ ఏమో ఫ్రెండ్స్, మనమైతే చెప్పలేము. అప్పటిదలకే మనకి టమోటా స్టాక్ కనుక తగ్గితే రేట్లు పెరిగే అవకాశం కూడా ఉండొచ్చు. మనమైతే అది కూడా లేదని అయితే చెప్పలేము. ఎందుకంటే మనకైతే టమోటాకి అయితే ఎప్పుడు ఏం జరుగుతుందో అయితే మనమైతే ఊహించాము. ఎందుకంటే మనకు నవంబర్ డిసెంబర్ నెలలో టమోటా రేట్లు అయితే ఉంటాయి అనుకున్నాం. బట్ ఇంతగా డౌన్ అయితేనైతే ఎవరు అనుకునేదైతే ఎవరైతే ఊహించలేదు ఫ్రెండ్స్. ఎందుకంటే అక్కడ అంతగా టమోటా అంతా డెవలప్ అవుతుందని, మనకి ఇక్కడ టమోటా రేట్లు ఇంతగా క్షీణించిపోతాయని అనంతపురం మొత్తం కలిపి నిన్న 90 రూపాయలు మాత్రమే వెళ్ళడం జరిగింది ఫ్రెండ్స్. మనకైతే టాప్ రేట్ అనంతపురం మొత్తంలో కలిపి. ఇలా జరుగుతుందని అయితే ఎవరు ఊహించి ఉండరు. ఎందుకంటే మనకి టమోటాలో ఏదైనా సాధ్యం కావచ్చు. అందుకని మనమైతే కొద్దిగా జాగ్రత్తగా చూసుకునేదే మంచిది. ఎందుకంటే ఇది చలికాలం కాబట్టి ఇంకా మనకైతే ముడత, ఇట్లాంటి మచ్చ అయితే చాలా వరకు పడుతుంటాయి. మీరైతే దీనికైతే నేనైతే కొన్ని వీడియోలు అయితే చేయడం జరిగింది. దాంట్లో అయితే తప్పనిసరి తీసుకోవాల్సిన చర్యలు, అంతేకాక మందుల గురించి అయితే చెప్పాను. ఆ వీడియో కూడా చూడండి. మీకు ఏమైనా తెలియకుంటే మీరైతే దాన్ని చూసి అయితే తెలుసుకోగలరని రైతన్నలందరికీ నా విజ్ఞప్తి. అంతేకాక ఫ్రెండ్స్, మనకైతే ఈరోజు అయితే టమోటా స్టాక్ అయితే చాలా వరకు తగ్గడం జరిగింది. ఈరోజు కేవలం 28,000 మాత్రమే రావడం అయితే జరిగింది ఫ్రెండ్స్. ఎందుకంటే నేను టమోటా స్టాక్ అయితే చాలా ఎక్కువ బాగానే వచ్చి మనకైతే టమోటా ధరలు అయితే చాలా వరకు క్షీణించింది కదా. అందుకని మనకైతే టమోటా ధరలు అయితే చాలా వరకు తక్కువ రావడం అయితే జరిగింది. మనకైతే టమోటా ధరలు అయితే చాలా వరకు తక్కువ పోవడం అయితే జరిగింది. నిన్న 90 రూపాయలు మాత్రమే టాప్ రేట్ అవ్వడం జరిగింది. బట్ ఈరోజు అయితే మనకైతే టమోటా రేట్లు అయితే పెరిగే అవకాశం ఉండొచ్చు. ఎందుకంటే మనకైతే చాలా